제가 생각할 땐 진짜 축제같은 날이다. 진짜 모두가 다같이 하나가 되는 서울자의 설태스입니다. 안녕하세요. 아무래도 저희 데이식스의 이미지를 여러분들이 확실하게 각인시켜드리고 싶어요. 네. 싶어서 데이식스의 그 정수, 정수같은 곡들을 주는 것 같아요. 일단 저는 뭐 당연할 수도 있지만 요번 가장 최근 앨범의 타이틀곡이죠. Welcome to the show! 이 곡을 듣고 오시고 다같이 또 무료될 수 있는 그런 순간이 또 기다려지고 기대가 됩니다. 아무래도 좀 시원하겠죠? 저같은 경우는 해피라는 곡을 꼭 듣고 오시고 뭔가 그 후렴구를 같이 따라 부르면서 시원하게 배워냈으면 하는 마음이 있어서 해피라는 곡을 꼭 듣고 와주셨으면 좋겠습니다. 이렇게 재활하는 곡이에요. Welcome to the show! Welcome to the show! Welcome to the show! Welcome to the show!